আসসালামু আলাইকুম। আজকে প্রথম রমজান, প্রথম তেরাবি, প্রথম সেহেরি, কালকে প্রথম রোজা ধরমু। অউ রমজান মাস উপলক্ষে কইলাম আপনাইনতর লগে থুড়া আলোচনা করি, গফ করি। গল্প করি। পরে কইবা রমজান উপলক্ষে আপনাইনতরে আর পাইলাম না, ইলা একটা মনো অইতে পারে। আর ই কথাগুলা তো এরাও কইবো যারা আমরারে ভালোবাসে, যার কারণে ভালোবাসার মানুষ অকলর কাছে চাই একটু ঘন ঘন আওয়ার লাগিয়া। এর লাগি কইলাম তে রোজা মাসর প্রথম, মানে, অখন তো সূর্য প্রায় ডুবার পথে, প্রায় ডুবি গেছে, একটু পরে মাগরিবর আজান অইযিবো, মানে রমজান মাস শুরু অইযিবো। বিশেষ করি রমজানো তো আল্লায় রহমতর দরজা খুলিয়া দিলাইন, খাওয়া দাওয়া তো খুব বেশি পাইবা, খাইবা, কিন্তু রমজান মাসর সব দিক দিয়া সব জিনিস যখন 70 গুণ অইযায়, নমাজ এক রাকাত পড়লে 70 রাকাতর সওয়াব, ওরকম মানে সব জিনিসও যখন ডবল অইযিবো, তো আপনাইনতর কাছে কইয়ার, আপনাইনতে যদি আমরার লাগি দোয়া করইন, তে আল্লায় ইটারে খুব বেশি পছন্দ করবো। বিশেষ করি আমরা আপনাইনতর লাগি, আপনাইনতে আমরার লাগি দোয়া করবা এই রমজান মাস। রমজান মাস আল্লায় সব মানষর দোয়ারে কবুল করে শুনছি, মানে দুই এক চাইরজন মানুষ ব্যতীত। আপনারা আমার লাগি, আমরার লাগি দোয়া করবা। আপনাইনতর তুলনায় আমরা অনেক গুনাগার, বুঝছইন না নি? আপনাইনতর দোয়া, ওটা অইলো আমরার পাওয়া, ওটাউ আমরার শক্তি, ওটাউ আমরার খুঁটি, ওটাউ আপনাইনতর দোয়ার সাহায্যে আমরা এতটুকু আগুয়াইছি, আর ভবিষ্যতে আরও আগুয়াইতাম। সারার কাছে ওটাউ মানে দাবি থাকলো, রমজান মাস তেরাবি পড়িয়া, তাহাজ্জুদর নমাজ পড়িয়া যখন আত উঠাইবা, কমপক্ষে বরাক কণ্ঠর পরিবারর মানষরে এক দুইবার স্মরণ করবা, যাতে আমরার ব্রেইনটারে আল্লায় ভালা করি খুলিয়া দে, আমরা ভালা ভালা যাতে মেসেজ সমাজো দিতাম পারি, আপনাইনতরে ভালা ভালা নাটক যাতে আমরা দিতাম পারি, অউ কথাটা আমরার লাগি দোয়া করবা। আর যাতে আমরা কাজো মনোযোগ দিতাম পারি, এক নম্বর। দুই নম্বর কথা অইলো, আমরা এই গ্রুপো যত মানুষ আছি, টিম মেম্বার যত আছি, আমরা সাথে সব যাতে মিলেমিশে চলতাম পারি, অউ কথাটা বিশেষ করি দোয়া করবা যে আমরার মাঝে মিল থাকতো, আমরা একতার সহিত কাজ করিয়া যাইতাম, আর সমাজো ভালা কিচ্ছু দিতাম। আর নমাজ পুরাইয়া পড়িবা, রোজা পুরাইয়া ধরবা, রোজার কিছু নিয়মাবলী ওগুলা মানবা। চকুরও রোজা আছে, আতরও রোজা আছে, মুখরও রোজা আছে। আর রাগ গুসাটারে একটু কন্ট্রোল রাখবা। রোজা মাস আমরা মানুষ কিছু গুসা বাড়ি যায়, ওটারে কন্ট্রোল করবা। প্রকৃত রোজাদারর গুসা কম থাকে। যদি আপনে রাগ উঠি যায়, বুঝবা আপনার রোজার কিতা গন্ডগোল আছে, ওরকম একটু খেয়াল রাখবা রোজার ব্যাপারে। আর বাক্কা সময় তো মাতিয়ার, ইগুর বাদে মনো বেজার অইবো, সারা তাইন কইলি যে আমরা কিছু কইতে দিতরা না। না, আমরা, তুমি জান কিছু আমরা আমার খাস কিছু নাই, আমরা অউ চান দেখতাম করিয়া, অউ ক্যামেরা দেখরানি আপনাইনতে পিছে তো। অউ ক্যামেরা লইয়া রেডি বুয়া, চান দেখলেউ ফটো তুলিয়া আপনাইনতর লগে দিলাইতাম, ওলা বাটে রেডি অইয়া বুয়াত আমরা। আর আমরার অউ আব্দুল্লাহ দা, কিছু কও। আসসালামু আলাইকুম। আপনারা দোয়া করবা। এই যে রমজান মাস আইছে, ইটা অইলো গিয়া গুনা কাটাইবার মাস। ই মাসো যে যত গুনা করবা, বেশি বেশি করি আল্লার গেছে কান্দিলে আল্লায় সারা মাফ করি দিলে। তো দোয়া করবা আপনারা যে আমরা যেতা গুনা কিছু করছি না নি, কিছু গুনা ই বছরো, আল্লায় আমরা রোজা মাসো মাফ দিতা সারার লগে। আল্লায় ই মাসো যারে মাফ করবা, যতরে আল্লায় মাফ দিবা, এরার লগে আল্লায় আমরা গুনাগার অকলরে মাফ দিতা আপনারা দোয়া। আর অউ যে মাস, মাগফিরাতর মাস, যদি ই মাসো যদি কুনু মানষে তার গুনারে মাফ করতে পারে না, তে তার মতো কমবখত আর পৃথিবীর বুকে নাই। আপনারা খেয়াল রাখবা, ই মাসটা খুব মাগফিরাতর মাস, গুনা কাটাইবার মাস। আর আগে তো কইছি ক্যামেরা রেডি করা, অউ একবারে ক্যামেরা ধারো থাকি দেখাইয়ার। আর ক্যামেরাম্যান আমরার এডিটর সাবও রেডি আছইন। খালি চান দেখার বাদেউ বরাক কণ্ঠে ফটো উঠাইবো। বরাক কণ্ঠ না, ক্যামেরায়, ক্যামেরায় ফটো উঠাইবো। মানে বরাক কণ্ঠ টিমে উঠাইবা, উঠাইয়া আপনাইনতর লাগি রেডি করি, মানে যেলা ফাটাইয়া দেওয়া যায় আর কি। নাইলে আপনাইনতর গেছে তখন পারি বসাইমু আর কি। আর লোকমানে কইলাও, কইয়া ব্লগ কুনু শেষ করিলিতাম আমরা। আর কিচ্ছু কওয়ার নাই, সবে তো কইছইন দোয়া করবার লাগি। তো আমিও একটা কইমু যে আপনারা আমরার লাগি দোয়া করবা বাস। আর আজকের লাগি অতটুকু থাকো। তেরাবির নামাজ পড়িয়া, তাহাজ্জুদ নামাজ পড়িয়া, ফজর নামাজ পড়িয়া আমরার কথা ইয়াদ রাখবা, আমরারে দোয়াত শরিক রাখবা। ওয়া আখির দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আমিন।